เจ้ามาวัดจักปีละ โอ๊ย ข้าน้อยก็มา 7-8 ปีละหลวงพ่อ จะเอาศีลหยัง ศีล 3 กับศีล 4 บ้านอันนี้ก็สิคือกันติ บ้านถาวร ไปบางหม่องมัคทายกแฮ่งนั่งจังซี่ซ้ำ เจ้าเป็นมัคทายกจักปีแล้ว 7-8 ปีแล้วหลวงพ่อ ศีล 5 จะครบบ่ ครบ ข้าน้อยถือเข่งกว่าหมู่เลยในบ้าน บ่เชื่อถามพระครูก็ได้ ข้าน้อยเป็นผู้เข่งศาสนากว่าหมู่ในบ้าน เหลียวเบิ่งหน้าบ่เป็นตาเข่ง เข่ง เพิ่นว่า เจ้าจักปีแล้ว 73 ปี เมียเจ้าไปไส ตายแล้ว มื้อเช้ากินข้าวกับหยัง ต้มปลา ไผเฮ็ดให้กิน เฮ็ดกินเอง ไสว่าเจ้าศีลเข่ง เจ้ายังฆ่าปลาอยู่ ข้าน้อยบ่ผิดเด้หลวงพ่อ เป็นหยังจะว่าบ่ผิด บ่ผิดเด้ พระพุทธเจ้าเพิ่นว่า ปาณาติปาตาเวรมณี ข้าน้อยบ่ได้เอาปลานาเด้ ข้าน้อยเอาปลาห้วย บ่ผิดเด้อ เบิ่งติล่ะ น้อยเพิ่นก็สิล้มหมาก็บ่ผิด สิฆ่าคนก็บ่ผิด ติบ่แม่นปลานาเนาะ นี่ เบิ่งติล่ะ